나비와 꽃을 촬영을 좀 해볼까 합니다. 이 꽃을 이름을 알았는데 이름을 좀 잊어보겠습니다. 이 꽃은 이파리하고 같이 피는게 아닙니다. 꽃대가 다 떨어져야지 꽃이 다 떨어져야지 많이 잎이 생깁니다. 이것을 내가 이름을 알았는데 잎이 떨어지고 나면 꽃이 또 피게 되고 꽃이 지고 나면 잎이 지게 됩니다. 이 꽃은 나비가 좀 더 앉았으면 좋겠는데 날아오세요. 날아오세요. 다음 영상에서 만나요.